薄幸，吕宾老。青楼春晚，昼寂寂，疏云又懒。乍听得鸦啼莺弄，惹起新愁无限。几年时偷至春心，花间隔物遥相见。便矫枕题诗，宝钗试酒，共醉青苔深院。怎忘得回廊下携手处，花明月满。如今淡暮雨，风愁叠恨，小窗闲对芭蕉盏。却谁居管，尽无言，闲品琴筝，泪满参差砚。腰肢渐小，心与杨花共远。